వరంగల్ జిల్లా వర్ధనపేట గిరిజన ఆశ్రమ బాలికల పాఠశాలలో ఫుడ్ పాయిజన్ ఘటనపై స్పందించిన కలెక్టర్ గోపి విధుల్లో నిర్లక్ష్యం వహించిన హాస్టల్ వార్డెన్ జ్యోతిపై సస్పెన్షన్ వేటు వేశారు. దీంతో హాస్టల్ నుంచి వెళ్తున్న వార్డెన్ జ్యోతిని విద్యార్థినులు అడ్డుకొని వెళ్లొద్దంటూ కన్నీటి పర్యాంతమయ్యారు. తమ వల్లే విద్య రాణిస్తున్నామని ఆవేదన వ్యక్తం చేశారు. మీరు లేని హాస్టల్ మాకొద్దు అంటూ హాస్టల్ ఆవరణలో ధర్నాకు దిగారు. అవసరమైతే జిల్లా కలెక్టర్ను కలుస్తామని విద్యార్థినులు దుఃఖించారు.